ఒక పక్క వర్షం, ఒక పక్క ఎండ. ఇది కూడా నా కెరియర్ లాగే అన్‌ప్రెడిక్టబుల్‌గా ఉంది. ఒక 1 ఇయర్ కెరియర్ బ్రేక్‌కే ఎందుకు ఇంతలా తీసుకుంటున్నారు అంటే, ఒక 2, 3 మంత్స్‌గా నాకు కొంచెం ఫ్రీడమ్ దొరుకుతుంది. ఒక 1-2 అవర్స్. ఈ ఫ్రీడమ్ దొరికినప్పుడు నాకు మళ్ళీ వర్క్ చేయాలి, ఎందుకు వర్క్ చేయట్లేదు అన్న ఇది సెట్ బాగా మైండ్ డిస్టర్బ్ చేస్తుంది. సో, ఇలా ఖాళీగా ఉండకూడదని హెల్త్ బాగోకపోయినా ఈ టీవీ క్యాబినెట్ క్లీన్ చేయడానికి పెట్టుకున్నా. ఏదో ఒక వర్క్ చేసుకుని మనల్ని మనం బిజీగా పెట్టుకుంటే ఈవెన్ కంటెంట్ క్రియేషన్ కూడా ఒక వర్కే కదా! నాకు హెల్త్ బాలేదని తనకి ఏమర్థమైందో ఏంటో నన్ను అస్సలు డిస్టర్బ్ చేయకుండా ఇంట్లో ఉన్న వస్తువులను తెచ్చుకుని నా దగ్గర కూర్చుని ఆడుకుంటుంది తప్ప నన్నేం అడగట్లేదు. అఫ్‌కోర్స్ చాలా మెస్ క్రియేట్ చేసింది. బట్ అట్‌లీస్ట్ అర్థం చేసుకునే మెచ్యూరిటీ తనకుంది కదా! అది చాలు నాకు. ఇంతవరకు కూడా వీడియో చూస్తూ ఇంకొక 2 సెకండ్స్‌లో వచ్చే తన డాన్స్ చూడకపోతే అంతే.